రాష్ట్ర వ్యాప్తంగా ఈ నెల 7వ తేదీ నుండి మా నమ్మకం నువ్వే జగనన్న కార్యక్రమం నిర్వహిస్తున్నట్లు చింతలపూడి శాసనసభ్యులు ఉన్మట్ల ఎలీజా తెలిపారు. చింతలపూడి నియోజకవర్గంలో జరిగే కార్యక్రమానికి సంబంధించిన వాల్ పోస్టర్ను బుధవారం జంగారెడ్డిగూడెంలోని క్యాంపు కార్యాలయంలో ఎమ్మెల్యే ఆవిష్కరించారు. అంతేకాకుండా వైఎస్ఆర్సీపీ కేంద్ర కార్యాలయం నుంచి వచ్చిన ప్రచార వీడియోను పార్టీ శ్రేణులకు చూపించారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ మా నమ్మకం నువ్వే జగనన్న కార్యక్రమం యొక్క వివరాలను వెల్లడించారు. ప్రతిపక్షాలు చేస్తున్న అసత్య ప్రచారాలను నమ్మకుండా మరోసారి వైఎస్ఆర్సీపీకే ప్రజలు పట్టం కట్టాలని కోరారు. ఈ కార్యక్రమంలో మున్సిపల్ చైర్పర్సన్ బత్తిన నాగలక్ష్మి, కౌన్సిలర్లు పిపిఎన్ చంద్రరావు, నేకూరి కిషోర్, ఉగ్గం దుర్గాప్రసాద్, అచ్యుతరామయ్య, ఎల్వీఆర్, కనుమూరి లావణ్య, షేక్ కార్పొరేషన్ డైరెక్టర్ అక్బర్, మార్కెట్ యార్డ్ వైస్ చైర్మన్ తాతకుంట్ల రవికుమార్తో పాటు పలువురు వైఎస్ఆర్సీపీ శ్రేణులు పాల్గొన్నారు. స్వామేషన్ రేటు తీసుకుని మా ఊటీలో అసలు వచ్చిన దానికి సరిపోయి మాకు అలా వెళ్ళేది. బాగా చెడిపోతే 8,000 కావాలా? వాహనం ఎత్తరా పెట్టుకోవడానికి ఇబ్బంది లేదు మాకు. మాకు ఎప్పటికీ తోడుగా ఉండాలన్నా. చింతలపూడి నియోజకవర్గంలో జగనన్నే మా నమ్మకం అనే కార్యక్రమానికి పోస్టర్ రిలీజ్ చేయడం జరిగింది. దీంట్లో ముఖ్యంగా జగనన్నే మా నమ్మకం, నువ్వే మా నమ్మకం జగనన్న అనే ఈ యొక్క కార్యక్రమాన్ని ఎల్లుండి 7వ తారీఖు నుంచి రాష్ట్ర వ్యాప్తంగా ప్రారంభం చేస్తాం. 7వ తారీఖున ముందుగా ప్రెస్ మీట్ ఉంటుంది. ఆ తర్వాత మేమందరం కలిసి రాష్ట్ర వ్యాప్తంగా ఒకేసారి అన్ని సచివాలయాల్లో జగనన్నే మా నమ్మకం అనే కార్యక్రమం మొదలు. ఈ కార్యక్రమంలో భాగంగా ఈ మధ్యకాలంలో నియమించబడినటువంటి సచివాలయ కన్వీనర్లు, అలాగే గృహ సారథులు, నాయకులు, కార్యకర్తలు అందరూ కలిసి ప్రతి ఇంటికి వెళ్లి ఆ ఇంట్లో ఉన్నటువంటి వ్యక్తులను కలిసి గత ప్రభుత్వానికి ఇప్పుడున్న ప్రభుత్వానికి తేడా ఏంటి అనేది వారికి వివరించి, గత ప్రభుత్వంలో వారు హామీలు ఇచ్చి వారు చేయలేకపోయినటువంటి విషయాన్ని ప్రజలకు చెప్తాం. అలాగే ఈ ప్రభుత్వంలో మన ప్రీతం ముఖ్యమంత్రి గారు ఏదైతే హామీలు ఇవ్వటం జరిగిందో, ఏదైతే మేనిఫెస్టో పెట్టడం జరిగిందో ఆ మేనిఫెస్టోలో ఉన్నటువంటి విషయాలన్నీ కూడా 100% అమలు చేసినటువంటి విషయాన్ని కూడా ప్రజలకు తెలియజేస్తాం. ప్రజలు గమనించాలి. రాబోయే కాలంలో మరి ఇంకో సంవత్సరం కాలంలో ఎన్నికలు ఉన్నాయి కాబట్టి ఆ ఎన్నికల్లో ప్రజల్ని మోసం చేయడానికి ప్రతిపక్షాల వారు మళ్లీ కుట్రలు పన్నుతూ ఉన్నారు కాబట్టి ఈ విషయాన్ని ప్రజల దృష్టిలో పెట్టి ప్రజల యొక్క మన్ననలు పొంది మళ్లీ మేము 175 స్థానాలు మేము గెలవటానికి మేము కృషి చేస్తా ఉన్నాము. ఖచ్చితంగా గెలుస్తామనే నమ్మకం మాకుంది. మా నాయకుడి మీద మాకు నమ్మకం ఉంది. ఈ కార్యక్రమంలో మన ప్రీతం ముఖ్యమంత్రి గారు మరి ఈ మొదలుపెట్టినటువంటి ఈ కార్యక్రమాన్ని వైఎస్ఆర్ కాంగ్రెస్ పార్టీ శ్రేణులందరూ, నాయకులు, కార్యకర్తలు, అభిమానులు అందరూ కూడా ఈ కార్యక్రమంలో పాల్గొనాలని మనవి చేస్తాము.